기한이 내시경으로만 네. 해야 돼요. 방법이 없어요. 와. 예. 기한 내시경 안 하면 낫지가 않아요. 예. 그런 예는데 너무나 많아요. 네. 58세 남자인데 네. 이분은 숨이 차서 왔어요. 네. 근데 가래가 안 나온대요. CT를 봤더니 여기 완전히 그 벌집처럼 돼 있죠, 완전히. 가래가 꽉 차 있는 건데요. 기한 내시경 해야 됩니다. 가래가 이게 완전 붙어가지고 안 나와요. 4초. 9시 6분 4초예요. 2초 후에 2초 벌써 지났어. 묽어지죠. 자, 4분 39초 후에 다 뚫어놓고 이렇게 됐더니 안에 이렇게 뚫렸죠. 어머, 이제 예. 구멍이 보이네요. 이제 보이죠, 구멍이. 네. 이렇게 뚫어놓고 적절한 항생제를 꽝 때려야지 이 환자가 확 낫습니다.